บายดีพี่น้อง สบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดียามสวยพี่น้องจ้ะ เฮาก็บ่ได้ลงคลิปมา 2-3 มื้อแล้วพี่น้องเอ้ย ขอโทษขออภัยหลายๆ เด้อ เอฟซีทุกท่านทุกผู้ทุกคนเนาะ ที่คอยติดตามคอยเบิ่งคอยชมช่องแม่ตาหั้นนะพี่น้อง เพราะว่าช่วงนี้แม่ตาก็ยากยากพี่น้องเอ้ย คือเห็นนั่นแหละ พาน้องเน็ตมาปัวมาโพดนำพ่อใหญ่ อยู่เฮือนพ่อใหญ่พาย 2-3 มื้อละ แม่น สามมื้อสี่มื้อนี่แหละพี่น้องเอ้ย เออ มาเป่า มาเป่า สบายดีป้าลุงนะ สบายดีป้าลุง จอมแสบก็มานำ แล้วก็มาเป่ามาโพดนำเพิ่นได้สามคืนกับสี่มื้อนี่พี่น้อง เฮาก็บ่ค่อยมีเวลาสิได้ถ่ายคลิปพี่น้องเอ้ย เบิ่งลูก ตั้งเอาลูก มื้อนี้หั้นเพิ่นอาการเพิ่นว่าไข้แน่ ไข้กว่าเมื่อวานเนาะ เมื่อวานก็ไข้กว่าเมื่อซืนหั้นนะพี่น้อง แต่มื้อบ่ทันได้พามาหั้น เหงาพี่น้องเอ้ย แม่ตาก็พาไปหาหมอสองบ่อนสามบ่อนพี่น้อง ไปกวด กวดอาการก็ย้านว่าเป็นไข้เป็นหยัง ไปกวดก็ว่าบ่ได้ไข้ กวดเลือดกวดทุกอย่าง เบิดเงินเป็นเท่าใดพัน เอาว่าบ่ได้ไข้ บ่ได้เป็นหยัง เฮาก็เลยเบิดทางสิไปหาหมอ แล้วก็เลยพาลูกมาเป่ามาโพดนำพ่อใหญ่อยู่บ้านหนองแต้พี่น้องเอ้ย เฮาก็บ่ได้คิดบ่ได้ฝันว่าน้องเน็ตน่ะสิเป็นแบบนี้ แบบซึมๆ เศร้าๆ นะคะ เป็นซึมๆ เศร้าๆ เป็นบ่ซื่นบ่บานหั้นเด้ เป็นง่วงเป็นเหงาหั้นเด้ ฮะ นั่นแหละเพิ่นว่าอันถืกอันของเขาพี่น้อง ถืกของก็แม่นเนาะ ถืกอันแบบเขาใส่เสน่ห์หั้นแหละ คันว่าแล้วก็ถืกของเขาพี่น้อง นางก็เป็นซึมๆ แบบเหงาหั้นนะ บ่ซื่นบ่บานหั้นนะ เหงาคิดนำเขาเจ้าบ่ได้จั่งใดหั้นนะ เฮาก็บ่ฮู้เนาะ แบบจิตใจของนางน่ะเป็นเหงาๆ ซึมๆ เป็นซึมๆ ซึมๆ เป็นขี้คร้าน เป็นลอยๆ แลๆ เป็นบ่เบิกบ่บานว่าซั่นซะ เป็นบ่ซื่นบ่สันหั้นนะ อันลงสวนปลูกหมากถั่วหมากแตงก็ยังบ่ได้ลงเลย ยังบ่ได้ปลูกเลย นางเป็นออดๆ แอดๆ บ่ม่วนบ่ซื่น แล้วก็พาไปหาหมอ พาไปกวดหั้นกวดนี่ก็ยังบ่เซา แล้วก็พามาหาพ่อใหญ่บาด ยังได้ไข้ขึ้นแล้ว ตั้งเอานั่นแหละ แล้วเฮาก็ปัดโต้เงิด เงิดเบิดจนบ่จักสิเว้าว่าจั่งใดเนาะ แบบว่า เป็นเซิงเหลิงเซิงเหลงอันนี้ เฮาก็บ่จักแนวสิเฮ็ด เป็นเหงาๆ ซึมๆ เป็นเซิงเหลิงเซิงเหลง ฮัก มันบ่ได้อันแบบบ่ได้เป็นไตเป็นหยังบ่เน็ตในกระตนกระโตน่ะ ฮะ มันบ่ได้แบบบ่ได้ไตบ่ได้หยังบ่ เป็นสะเม็นแบบบ่ได้สะเม็นไตเป็นนำกระโตบ่ อ้าว แบบว่ามันมึนเป็นหยาบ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 นำกระโตน่ะ ตอนนั้นน่ะเป็นอยู่ ตอนนั้นน่ะ แต่ตอนอันแต่เฮิงนะ เออ แต่ตอนบ่ทันได้เลาะขี้สีก เฮาก็พาไปเลาะขี้สีกเฮือนแม่ใหญ่เงิงพี่น้องเอ้ย มันเป็นแนวใด เป็นมึนๆ หยาบๆ นี่บ่ มันมึนเป็นบางบ่อน เออ มันเป็นบางบ่อน หน้าจนซีดหมอก็เลย น้องมื้อนี้เบากว่าเมื่อวานนี่บ่ เรื่องใด ฮะ ใช่ไง เบากว่าเมื่อวาน เฮาบ่ได้หนักหัวบ่ แต่มันเป็นอะไรจ้ะ ในจิตในใจนี่มันเป็นแบบเชิงเริงเชิงเลงบ่ มันเป็นอะไรจ้ะ ตอนนี้นะมันเป็น มันมีแต่คืออยากนอน คือนอนบ่อิ่ม เป็นคือนอนบ่อิ่มเพิ่นว่า ของมันหิวนอนแน่ ก็แบบว่าอัน อีกอย่างก็อันของในโตหั้นนะที่เขาใส่เฮานะ มันก็ อันสลายไปนำน่ะ บัดนี้มันก็เพลียแล้ว บัดร่างกายเฮา ร่างกายเฮามันเพลีย มันก็อยากนอนน่ะ บัดนี้อยากนอนพักผ่อนเลย บัดนี้แบบพักฟื้นโตหั้นแหละ นางก็ซื่นกว่าอยู่เฮือนแน่ ตอนนั้นพานางไปหาหมอน่ะ นางบ่ซื่น ไปก็นางเหงาอยู่ มากินข้าวก็แซ่บอยู่นี่ กินข้าวแซ่บ กินข้าวน่ะแซ่บอยู่ จะเบิ่ง แต่เฮือนจนบ่อยากเว้านำไผ นางขี้คร้านเฮาอยากเว้า มันเป็นบ่ม่วนในกระโต มันเป็นบ่ม่วนในกระโต เดี๋ยวนี้ไคกว่าอยู่เฮือนหลายบ่ ไคหลายเติบ จนสิเซาพู้นแหละ บ่เกิน 2-3 มื้อก็เซา ก็ได้เมือ ได้เมือ อยู่เฮือนน่ะ ส่ำไก่ถืกค้อน เฮ็ดโตโซอยู่ พาไปกวดมื้อน่ะ อยู่คลินิก เขาเจ้าก็ถามว่าเป็นไข้บ่ จักเป็นหยังวะ มากวดเบิ่ง ย่านว่าเป็นไข้ ไปกวดบัดไข้ก็บ่ได้มี วัดแทกกวดเลือด ไข้บ่มี เลยมาโพดนำพ่อใหญ่ เพราะว่าเพิ่นถืกของเขาเจ้า มาเป่า เออ มาเป่า มาเป่า เว้าบ่ถืกก็บ่ได้นางกะ เว้าบ่ถืกก็บ่ได้เด้อ อันหมอสาระแหน่นี่ เว้าถูก เออ เมื่อคืนวานนี่พาไปหลอดขี้สีเฮือนแม่ใหญ่เงิงพี่น้อง แต่ว่ามันตอนไปหลอดก็บ่ได้ถ่ายคลิปดอก ฝนก็ตกอยู่สะสะอยู่ไปกะ อันขี่รถซาเล้งไปฝนตกรินเมื่อคืนก่อนนะ ไปหลอดขี้สีเฮือนแม่ใหญ่เงิงนะมาเนาะ แล้วก็เบามาแน่ พ่อแม่เป่าให้ อาบน้ำอาบใน เพิ่นก็อันสูตรจืดสูตรหยังให้เนาะ สูตรจืดอันคองหั้นแหละ สูตรจืดคาถอกคาถาอิหยังหั้นแหละ หรือว่าสนอกสะเนหั้นแหละเนาะ ก็บ่เห็นคือกันพี่น้อง แต่ว่าพ่อแม่อันลำออกมาเนาะ ว่าเว้าตามนั้น เฮาก็เว้านำหลังเพิ่นนี่แหละ แล้วก็พ่อแม่เพิ่นจืดลงให้ จืดใส่น้ำใส่พุย แล้วก็ลงอาบ นางก็ลงอาบ อันมุดลงในพุยหั้นแหละ เฮาก็สิมีแนวใส่หั้นแหละพี่น้อง ในน้ำนะ มันก็จืดจางบัดนี้ของนะ แล้วก็เอาสินกวมหัวแน่บัดนี้ ก็หลอดขี้สีกแน่บัดนี้ มันก็เลย อันพ่อแม่เป่าให้แน่ พ่อแม่จืดให้ พ่อแม่ แล้วมันก็สลายออกนำ แต่ว่าพี่น้องในร่าง กาย พ่อแม่ พ่อแม่ อ้าว พ่อ เออ เออ พ่อหั้นแหละ อ่ะ ไว้เว้าแม่ มันก็สิแบบพ่อแม่อันสลายออกนำ พ่อแม่สละออกให้ พ่อแม่ พ่อ พ่อ เออ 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 จอมป่วน เพิ่นสูตรสละออกให้ เพิ่นสูตรจืดให้ สูตรซ้ำหาออกให้หั้นนะ มันก็เลย ว่าง่ายๆ ก็มันก็เสื่อมออกเนาะ จากโตนางหั้นนะ ก็นางก็มีแฮงขึ้นมาแน่ เฮาก็ซื่นขึ้นมาแน่ ว่ายังได้ตั้งเอาแหละพี่น้องเอ้ย เฮาก็พู้นแหละ สมาจุบ 3 คืนพู้นแหละ มื้อที่ 4 พู้นแหละ เฮาจักสิได้มาพอดี เทิงขวบทิศหนึ่งพอดีพี่น้องเอ้ย อากะยาเนาะ คะแนนลูกเฮาดี เฮาเซา เฮาก็ดีใจแล้ว เมือเฮ็ดหยังมันก็พอเฮ็ดนะนะพี่น้องเอ้ย เบิ่งหมากพริกกระดกโกนโพน ถ้าเจ้าของไปขายอยู่ หมากพริกหมากเขือนะ เฮ็ดกะเพราอยู่ ทั้งหมากพริกหมากเขือ ถ้าเจ้าของไปขายอยู่ มันบ่ได้หยังเลย เฮาก็เงินก็บ่ได้หา เงินสิใช้ก็จักสิบ่มีใช้ละ นี่แหละให้น้องเม็ดไปขาย เอาเขาไปขายพอได้ใช้ เฮาก็ได้ แบบป้าให้ใช้ เอาต้ามื้อน่ะก็ฝากมาให้ใช้ เฮ็ดแนวใด เฮาบ่ได้หาแต่เหิงเลย พาไปหาหมอก็เบิด 5-6,000 บาท เฮาก็ได้ สองบ่อนสามบ่อนไป ก็บ่ดีขึ้นดอก หาหมอก็ได้ จนได้มาหาพ่อหาแม่พู้นแหละ มาโพดมาเป่านำพ่อนำแม่พู้นแหละ ไปหลอดขี้สีขี้ซาน จั่งใดอาการนางจั่งใด แบบดีขึ้นหลายนะ แต่ว่านางว่าบ่ได้เหงาปานใด แล้วก็บ่ได้ซึมอะไรแบบ ในเนื้อในธาตุในขันธ์มันก็บ่ได้มึนบ่ได้หยังอันใด แต่บ่ทันมาหาพ่อใหญ่นะ บัดอยากมึนก็มึนเพิ่นว่า บัดอยากมึนก็มึน บัดอยากซ่าก็ซ่า ในนั่นกระตนกระโตนะ แบบมันสะเหม็นอย่างเงี้ยอย่างอย่างอันนะ อันนี้มันก็ดีขึ้นแน่แล้ว อยู่พู้นแหละ เป่าจนเซาพู้นแหละ เฮาก็จักหน่อยผัดลงยามไฮ่ยามนาเลยพี่น้องเอ้ย มื้อวานนี่ก็พ่อตาเมือหว่านกล้าผู้เดียว ก็ปลูก 4 สอบเผื่อแล้วพอดีอัน 3 โมงแลงว่าซะ จั่งได้แล้ว หมู่ก็ไปหาเห็ดปวกแซวแซว เห็นแต่หมู่หาบเห็ดปวกมาพี่น้องเอ้ย จักหน่อยผู้นั้นหาบมา จักหน่อยผู้นี้หาบมา เฮาเลยบ่ได้ไปหาเห็ดก็บ่ได้ไปหาดอก มื้อเช้านี่เขาเจ้ามาขาย ซื้อเอานำเขาเจ้าพอได้กิน มันบ่ได้หา บ่มีผู้หา น้องคิดก็ยังบ่ได้ปิดโรงเรียน น้องคิดก็ยังไปโรงเรียนอยู่ เกียมสิไปเสัง ไปสอบเสัง น้องเม็ดกับตะกะ หมู งัว เลยบ่มีผู้หา พ่อตาก็แล่นเมือกับแล่นมาเท่ากัน แล่นเมือเวียกแหน่ แล่นมาพี้แหน่ พ่อตาก็เลย เวลาหากินเลยบ่มีดอกพี่น้องเอ้ย ก็ซ่างดอก ขอแต่ช่วงเช้า นี่ไง แม่ยังทันได้เอาจอกไปล้าง สิเอาจอกลงไปล้างก่อน อ่ะ พากันฮุบเสื้อผ้าผ้าห่มมานอนหมอนมูนมานอนพี้ได้สองคืน เสียว่านานค่ำนานค่ำพี่น้องเอ้ย อันนอนอยู่เฮือนพ่อใหญ่ก็ดี นอนก็ขอไปนอน อยากนอนบ่ บ่อยากนอนก็ตั้งเอาเจ้าของ ตั้งเอาเจ้าของ ก็เฮาอยากดีนี่แหละ ตั้งเอา ดีเซาแล้วก็เมือเฮ็ดเวียกอยู่เฮือนเฮา แม่เพิ่นซอกเบิ่งหาเบิ่งมันดีเบิดแล้ว แล้วก็เมือ การที่ถือของเขาก็เป็นแบบนี้เองพี่น้องเอ้ย แม่ตาก็บ่เคยฮู้เคยเห็น หากก็สิเห็น หากก็สิเคยเห็นนี่แหละ เพิ่นมาเกิดกับลูกตัวเองนี่ ก็น่างึดอยู่ ยังว่าบ่คิดบ่ฝันก็สิเป็น เฮาแฮงก็บ่มีพี่น้องเอ้ย หาเงินหาคำก็ยาก ยามนี้มา เพิ่นแฮงมาเป็นใส่ เงินสิลงไฮ่ลงนาก็ยังบ่ได้พร้อมเลย โอ้ย มาเป็นใส่ อ่ะ แนวใดก็ขอให้สว่างให้เซาไวๆ พ่อแม่สดสวย เซาแล้วก็เมือหาใหม่เงินก็ได้ ปลูกหมากถั่วหมากแตงขายเอา คันว่าถืกอันของเขาก็ เฮาก็บ่เห็นดอกพี่น้องเอ้ย ของเขาเจ้าก็จักมันเป็นโตจั่งใดล่ะบ่เห็น แต่ว่าคนทางใดอันเฮ็ดใส่ก็บ่ฮู้ดอก แต่ว่าพ่อแม่ว่าถืกอันของเขาเจ้า หรือว่าถืกเสน่ห์เขาเจ้าหั่นแหละ แล้วก็เว้าตามเพิ่นว่าซื่อหั่นแหละ นางก็ไคขึ้นแล้ว หลังจากที่พ่อแม่เป่าให้เนาะ แล้วก็ไปลอดขีดสีกแหน่ แล้วก็เอาสินกลมหัวแหน่ แก้หลายสิ่งหลายอย่างเนาะ แก้หลายสิ่งหลายอย่าง พ่อแม่แก้ปลดไปให้ หลายรอบหลายเทื่อก็เบาไปพี่น้องเอ้ย ค่อยเซาไปแล้ว ซื่นขึ้นมาแล้ว แต่ตอนบ่ทันได้มาน่ะเหงา มีแต่อยากนอนอย่างเดียว ลาแล้วพี่น้อง สำหรับคลิปนี้ พ้อกันคลิปหน้าพี่น้อง สบายดี